냉장고 전기세 이렇게 줄입니다. 냉장고 전기세 이렇게만 해도 확 줄어듭니다. 이런 생활 절약 꿀팁 매일 받고 싶으시면 구독 눌러주시고 지금 바로 화면을 빠르게 2번 눌러주세요. 바로 영상 시작합니다. 냉장고는 집에서 가장 오래 켜져 있는 가전입니다. 절약 꿀팁 3가지 알려드릴게요. 냉장고 온도 조절. 냉장실 35도, 냉동실 -18도 적정. TIP 너무 낮추면 전기세 폭탄. 음식 채우기는 70%만. 꽉 차면 냉기 순환이 막혀 전력 소모 증가. TIP 남는 공간에 빈 페트병 넣어 효율. 문 여닫는 횟수 줄이기. 열 때마다 온도 급상승 전력 낭비. TIP 필요한 것 한 번에 꺼내기. 한 줄 요약. 적정 온도 70% 채우기, 문 여닫기 줄이기, 냉장고 전기세 절약. 이 꿀팁 냉장고 쓰는 모든 가족과 친구에게 공유해주세요. 시원함은 그대로, 전기세는 절약. 구독하고 내일도 1분 절약 꿀팁 받아가세요.